신랑은 저를 털끝 하나, 털끝 하나 더 건들지 않아. 우린 전후회다. 안 설레. 안 설레. 철없는 소리 같고 친동생 같고 가족 같고. 술 조금만 덜 마시래. 이렇게 한다고. 전화기를 다 때려 부셔가지고. 협상 부시고. 문을 부셔요. 친구. 야, 이건 너무한 거 아니냐? 옛날에 그랬다니까, 옛날에. 핸드폰 언제 부셨어요? 핸드폰 깨쳤어요? 깨쳤어요. 핸드폰 깨쳤어요.